สวัสดีกับบรรยากาศยามมื้อแลงพี่น้อง แลงนี่ก็ฝนคือสิตกเลยนะพี่น้อง โอ้ ก้อนเมฆก้อนนี่หนาขนาดเลย บ่เหลือแท้ๆ พี่น้องเอ้ย ปลายฝนต้นหนาวนะ บรรยากาศ 4 โมงพี่น้อง ไม่ บ่าย 3 พี่น้อง บ่าย 3 ครึ่งพี่น้องเอ้ย กับบรรยากาศอยู่ท่งไฮ่ท่งนา กับเมนูมื้อนี้ตอนแลงพี่น้องเอ้ย แดดอ่อนๆ ก็แดด ค่ำจักหน่อยก็สิหดน้ำพวกนี่แหละพี่น้อง ผักบั่วนี่เกิดได้พี่น้อง ผักบั่ว แปลงผักบั่วเกิดละ แล้วก็ผักกาดดอกพี่น้อง เกิดไวอยู่พี่น้อง ผักกาด เอาบรรยากาศให้พี่น้องเบิ่งซะก่อนพี่น้อง ลมวอยๆ พี่น้องเอ้ย จนในฝนก็ตกไปนะพี่น้อง ก่อนนี่บ่เหลือพี่น้อง บรรยากาศแบบนั้น เอาแน่ ลมแน่ เอาแน่ ลมแน่ จั่งสิตกพี่น้องเอ้ย บรรยากาศอยู่ท่งไฮ่ท่งนากับบรรยากาศเถียงนาน้อยเฮ็ดกินพี่น้องเอ้ย ไปเบิ่งเมนูกันเลยพี่น้อง ไปเบิ่งเมนูกันเลย เฮาเตรียมไว้แล้วพี่น้อง นี่ คั่ว โอ้ บังกะโพกพี่น้อง คั่วหน่อไม้ส้มใส่หมูสามชั้นพี่น้อง อีตู่พี่น้อง หอมๆ ใส่หลายๆ พี่น้อง หน่อไม้ส้ม คั่วใส่หมู เป็นเมนูง่ายๆ พี่น้อง บ้านๆ ความเผ็ดเฮากะขึ้นอยู่กับบักพริกเฮาพี่น้อง เป็นบักพริกแห้งพี่น้อง เป็นบักพริกแห้ง เฮากะค้างหม้อไว้แล้วเรียบร้อยแล้วพี่น้อง แรง ไม่ส้มเข้าไป หมูไปด้วย น้ำนัว เข้าไป แซ่บๆ เนาะ โอ้ย ซ่บบัด สำหรับคลิปนี้ก็ขอบคุณหลายๆ ครับ ไว้เจอกันคลิปหน้าครับผม